أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها المسلمون، أوصيكم ونفسي بتقوى الله عز وجل. فقد قال الله تبارك وتعالى في كتابه المجيد: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދު ސަނާ ތަޢުރީފު ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އަޅަމެން ޙަމްދު ކުރަނީ އެކަލާނގެ. އެންމެހާ ކަންކަމުގަ އަޅަމެން ވާގި ދަންނަވަނީ އެކަލާނގެ ޙަޟްރަތުގަ. އަޅަމެންގެ ފާފަ ފުއްސެވުން އެދި ދަންނަވަނީ އެކަލާނގެ ޙަޟްރަތަށް. އަޅަމެންގެ ނަފްސުތަކުގެ ނުބައިކަމުންނާއި، އަޅަމެންގެ އެންމެހާ ނޭއްގާނީ ޢަމަލުތަކުގެ ނުބައިކަމުން ރައްކާތެރިކަމަށް އެދި ދަންނަވަނީ އެކަލާނގެ ޙަޟްރަތުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތެރިކަމާއި ދީލަތިވަންތަކަމުން އެކަލާނގެ ހިދާޔަތު ދައްކަވަން އިރާދަ ކުރައްވާފި މީހަކު މަގުފުރެއްދޭނެ ހަމަ އެކަކުވެސް ނުވޭ. މީހެއްގެ އަނިޔާވެރިކަމާއި ޖައްބާރުކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގުފުރައްދަވަން އިރާދަ ކުރައްވާފި އެއްވެސް މީހަކަށް ހިދާޔަތު ދެއްކޭނެ ހަމަ އެކަކުވެސް ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއަށް އެއްވެސް ބައިވެރިޔަކު ޝަރީކަކު ނުވޭ. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ އެކަލާނގެ އަޅާ އަދި ރަސޫލާ ކަމަށް ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކު، އިބަރަސްކަލާނގެ އަޅާ އަދި އަޅަމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާއި، އެކަލޭގެފާނުގެ އާލުންނާއި އަޞްޙާބުންނަށް އަދި ޤިޔާމަތަށް ދާންދެން ހެޔޮގޮތުގަ އެބޭކަލުންނަށް ތަބާވިހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް އަޅުގަނޑުގެ ނަފްސަށާ ތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނަށް ވަޞިއްޔަތް ކުރަން. އެކަލާނގެ ފޮތުގަ ވަޙީ ކުރެއްވި، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. މާނައީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތަޤްވާވެރިވުން ޙައްޤު ގޮތުގަ ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބިރުވެތިވެ ތަޤްވާވެރިވާށި. އަދި މުސްލިމުން ކަމުގަވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރުވެ ނުދާށި. فاتقوا الله يا عباد الله. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މައްޗަށް ބާވާލައްވާފައިވާ މަތިވެރި އިސްލާމް ދީނަކީ ހުރިހާ ގޮތަކުން ވެސް ޢަދުލުވެރިވެގެންވާ، މަތިވެރިވެގެންވާ ދީނެއް. އެ ދީނަކީ ދުނިޔޭގެ އެންމެހާ ކަމެއް، އަދި އުޚްރަވީ ޙަޔާތުގެ އެންމެހާ ކަމެއް، އެ ޝަރީޢަތުގެ ހިޔަލުގަ ޙައްލު ކުރެވޭނެ އެންމެހާ މަގެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފައިވާ މަތިވެރި ދީނެއް. އެ ދީނުގަ އެއްވެސް އަތަކުން ޙައްދު ފަހަނައަޅާ ދިޔުމެއް ނުވޭ. އެ ދީނަކީ މެދުމިނުގެ މާތް މަތިވެރި ދީން، ޢަދުލުވެރި މާތް މަތިވެރި ޝަރީޢަތް. وكذلك جعلناكم أمة وسطا. އެފަދައިން ތިމަން ރަސްކަލާނގެ ތިބައިމީހުންނަކީ މެދުމިނުގެ އުއްމަތެއްކަމުގަ ލެއްވެވީމޭ. ޢަދުލުވެރި އުއްމަތެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތް ވަނީ ލައްވަވާފަ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، އިސްލާމް ދީނުގެ މެދުމިނުގެ ވާހަކަޔާއި، އެ ދީނުގެ ލުއިފަސޭހަކަމުގެ ވާހަކަޔަކީ އަޅުގަނޑުމެން ޒަމާނުއްސުރެ އަޑުއަހަމުންދާ ވާހަކައެއް. އެ ލުއިފަސޭހަކަމާއި މެދުމިންކަން އެކި މީހުން މާނަކުރަމުންދަނީ އެކި ގޮތަށް. އެހެންނަމަވެސް، ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، އިސްލާމް ދީނުގެ މެދުމިންކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދީނުގަ ޝަރުޢު ކުރައްވާފައިވާ އެންމެހާ ޙުކުމްފުޅުތަކެއް އޭގަ ޝާމިލުވެފައިވާ މާތް މަތިވެރި މެދުމިން. ދީނުގެ ޢަޤީދާޔާއި، ދީނުގެ ކަލާނގެ ޝަރުޢު ކުރައްވާފައިވާ އެންމެހާ އަޅުކަންތަކާއި، އެ ދީނުގަ ޝަރުޢު ކުރައްވާފައިވާ އެކަލާނގެ އިލާހީ ޙުކުމްފުޅުތަކާއި، ޙައްދުތަކާއި، ޤިޞާޞްތަކާއި، އަދި އެނޫންވެސް އެކަލާނގެ ޝަރުޢު ކުރައްވާފައިވާ އެންމެހާ މާލީ މުޢާމަލާތްތަކާއި، ދޭދޭ ދިރިއުޅުމުގެ އެންމެހާ މުޢާމަލާތްތަކެއް ޝާމިލުވެގެންވާ މާތް މަތިވެރިވެގެންވާ މެދުމިނުގެ މިންގަނޑު. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، އެ މިންގަނޑު ބިނާވެފައިވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެއްވި އަމުރުފުޅުތަކަށް އަޅުގަނޑުމެން ކިޔަމަންތެރިވުމުގެ މައްޗަށް. މާތް ﷲ ވަޙީ ކުރައްވާފަވަނީ، فاستقم كما أمرت ومن تاب معك ولا تطغوا. ކަލޭގެފާނަށް އަމުރު ކުރެއްވުނު ގޮތުގެ މަތީގަ، ކަލޭގެފާނާ އެކުގަ ތައުބާވެ އީމާންވި މީހުންނާ އެކުގަ ކަލޭގެފާނު ސީދާ ވަޑައިގަންނަވާށި. ولا تطغوا، އަދި ތިބައިމީހުން ޙައްދު ފަހަނައަޅާ ނުދާށި. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، އިސްލާމް ދީނުގެ މާތް ﷲ ޝަރުޢު ކުރައްވާފައިވާ މި ޢަދުލުވެރި މިންގަނޑު ކަނޑައެޅިގެންދަނީ، ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ބަސްފުޅު ކަމުގަވާ، يا أيها الذين آمنوا ادخلوا في السلم كافة، މި ބަސްފުޅުގެ މައްޗަށް. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން އިސްލާމް ދީނުގެ ކިޔަމަންތެރިކަމަށް އެކީ އެކައްޗަކަށް ތިޔަބައިމީހުން ވަންނާށި. އެ ދީނުގަ މާތް ﷲ ޝަރުޢު ކުރައްވާފަވާ އެންމެހާ ޙުކުމްފުޅުތަކެއް ޝާމިލުވެގެންވާ މާތް މަތިވެރި ޢަދުލުވެރި ޝަރީޢަތަށް އަޅުގަނޑުމެން އެންމެ އެކުގަ ވަދެގެން އެ ދީނުގެ ޙަޤީޤީ މިންގަނޑަށް އަޅުގަނޑުމެންނަށް ޢަމަލު ކުރެވޭނީ. ދީނުގެ އެއްބައިގަ ހިފާފަ އަނެއްބައި ދޫކޮށްލުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފަވާ އެކަލާނގެ ޝަރީޢަތުގެ ޢަދުލުވެރިކަމުގެ މިންގަނޑުން މީހާ ބޭރުވެގެން ދިޔުން. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ދީން ވަނީ އަޅުގަނޑުމެންނަށް ލުއިފަސޭހަ އެއްޗެއްކަމުގަ ލައްވަވާފަ. އެ ދީނުގަ އެކަލާނގެ އުނދަގުލެއް ތަކްލީފެއް އަޅުގަނޑުމެންނަށް ނޫފުއްލޭނެ އެއްވެސް ކަމެއް ޝަރުޢު ކުރައްވާފައެއް ނުވޭ. وما جعل عليكم في الدين من حرج. ތިޔަބައިމީހުން އެކަލާނގެ ދީނުގަ ދަތި އުނދަގޫ އެއްވެސް ކަމެއް ލައްވާފައެއް ނުވޭ. އެކަލާނގެ އިރާދަ ކުރައްވަނީ ލުއިފަސޭހަ ގޮތްތައް. އެކަލާނގެ ދަތި އުނދަގޫ ކަންކަން އަޅުގަނޑުމެންނަކަށް އިރާދައެއް ނުކުރައްވާ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚު، އިސްލާމް ދީނަކީ ޤަބޫލުކުރާ ޢަޤީދާގަ ވެސް މެދުމިނުގެ މާތް މަތިވެރި ޢަޤީދާގެ ދީން. ޔަހޫދީންނާއި ނަޞާރާއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދަރިކަލަކު ނިސްބަތްކުރި. އަދި ބައެއް ރަސޫލު ބޭކަލުންނަށް އީމާންވެ، އަނެއްބައި ރަސޫލު ބޭކަލުންނަށް ކާފިރުވެ، އެކަލާނގެ ބާވާލެއްވި ބައެއް ފޮތްތަކަށް އީމާންވެ، އަނެއްބައި ފޮތްތަކަށް ކާފިރުވާ ކަމުގަ އެބައިމީހުން އިޢުލާނު ކުރި. އަޅުގަނޑުމެން ޢަޤީދާއަކީ لا نفرق بين أحد من رسله. އެކަލާނގެ އެއްވެސް ރަސޫލު ބޭކަލަކު އީމާންކަމުގަ އަޅުގަނޑުމެން ތަފާތެއް ނުކުރަން. އިސްލާމް ދީނަކީ އަޅުކަމުގަވެސް މެދުމިނުގެ ދީން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ އެކަލޭގެފާނުގެ އިސްވެ ގޮއްސާވާ އެންމެހާ ފާފަތަކެއް ފުއްސެވިފާ ބޭކަލެއްކަމުގަ ވީ ހިނދުގަ، އެކަލޭގެފާނުގެ އަޅުކަމުގެ ކަންކަން ހުންނަ ގޮތް ބެއްލެވުމަށްޓަކާ، އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ތިން ބޭކަލަކު އެކަލޭގެފާނުގެ އަހުލުވެރިން ގާތަށް ވަޑައިގެން، އެކަލޭގެފާނުގެ އަޅުކަމުގެ ކަންކަން އެއްސެވުމަށްފަހުގަ ވިދާޅުވި ކަމުގަ، ޙަދީޘް ފޮތްތަކުގަ ވާރިދުވެގެން އައިއްސަވަނީ އޭގެ ތެރެއިން އެއްބޭކަލަކު ވިދާޅުވިއޭ، ތިމަންނަ ދެން އަބަދު ރޭގަނޑު ނަމާދު ކުރާނީއޭ. އަނެއް ބޭކަލަކު ވިދާޅުވިއޭ، ތިމަންނަ މީހަކާ ކައިވެންޏެއް ނުކުރާނަމޭ. އަނެއް ބޭކަލަކު ވިދާޅުވަނީ، ތިމަންނަ ދެން އަބަދުވެސް ހުންނާނީ ރޯދަޔަށޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބޭކަލުންގެ މި ޤަބޫލު ކުރެވުމަށް ރައްދު ދެއްވާ، އެއީ އިސްލާމް ދީނުގަ އެއްވެސް ޙާލެއްގަ އެކަލާނގެ ކަނޑައަޅުއްވާފައިވާ މެދުމިނުގެ މިންގަނޑު ނޫންކަން ބަޔާން ކުރައްވާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބޭކަލުން އިރުޝާދު ދެއްވާ ޙަދީޘް ކުރައްވާފަވަނީ، ތިމަން ކަލޭގެފާނަކީ ތިޔަބައިމީހުންގެ ތެރޭގަ ހުންނެވި އެންމެ ތަޤްވާވެރި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެންމެ ބިރުވެތިވާ ބޭފުޅާ ކަމުގަ ވީ ހިނދުގަ، ތިމަން ކަލޭގެފާނު ރޭގަނޑު ނަމާދު ކުރައްވާ، ރޭގަނޑު އަވަހާރަފުޅު ލައްޕަވަމޭ. އަދި ތިމަން ކަލޭގެފާނު ރޯދަފުޅަށް ހުންނަވަމޭ. އަދި ރޯދަފުޅު ނުހިއްޕަވާސް ތިމަން ކަލޭގެފާނު ހުންނަވަމޭ. ތިމަން ކަލޭގެފާނު އުޅުއްވަނީ ކައިވެނިފުޅު ބައްލަވައިގެންނޭ. މީ ތިމަން ކަލޭގެފާނުގެ ސުންނަތޭ. ތިމަން ކަލޭގެފާނުގެ ސުންނަތުން މޫނު އަނބުރާލާފި މީހަކީ ތިމަން ކަލޭގެފާނު ގެނެސްދެއްވި ގޮތުގަވާ މީހެއް ނޫނޭ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފައިވާ މެދުމިނުގެ މާތްމަތިވެރި ދީނަކީ، ހޭދަކުރުމުގަވެސް މެދުމިން ކަނޑައަޅުއްވާފަ ދީން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާނުގެ އަހުލުވެރިންނާ ބެހޭގޮތުން ވަޙީ ކުރައްވާފަވަނީ، والذين إذا أنفقوا لم يسرفوا ولم يقتروا وكان بين ذلك قواما. އެއުރެންނީ، އެއުރެން ހޭދަކޮށްފިނަމަ، އިސްރާފު ނުކުރާ، އަދި މުއްބާރުވެސް ނުކުރާ، އަދި އެ ދެމެދުގަ މެދުމިންވެ ތިބޭ މީހުންނޭ. އެންމެހާ ފަރާތްތަކަށް އަދާކުރަންޖެހޭ އެންމެހާ ޙައްޤުތަކެއް ހެޔޮގޮތުގަ އަދާކުރުމަކީ، އިސްލާމް ދީނުގެ މެދުމިނުގެ މަތިވެރި އުޞޫލު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދާކުރަންޖެހޭ ފުރިހަމަ ޙައްޤުތަކާއި، އެކަލާނގެ އަޅުތަކުންގެ ތެރެއިން އަޅުގަނޑުމެންނާ މަތިކުރެވިފައިވާ އެންމެހާ ޒިންމާތައް އަޅުގަނޑުމެން އަދާކުރުމާއި، މައިންބަފައިންގެ ޙައްޤުތަކާއި، އަނބިދަރިންގެ ޙައްޤުތަކާއި، އަޅުގަނޑުމެންގެ ނަފްސަށް އަދާކުރަންޖެހޭ އެންމެހާ ޙައްޤުތަކެއް ޢަދުލުވެރިކަމާއެކު ފުރިހަމައިން އަދާކުރުމަކީ، އިސްލާމް ދީން ޝަރުޢު ކުރައްވާފައިވާ މާތް މަތިވެރި މެދުމިން. ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲ ތަޢާލާ ޢަންހު އަބުއްދަރްދާއަށް ވިދާޅުވި ބަސްފުޅު، إن لربك عليك حقا، ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއަށް ކަލޭގެފާނު އަދާކުރަންޖެހޭ ޙައްޤުތަކެއް ވޭ. ولنفسك عليك حقا، އަދި ތިބާގެ ނަފްސަށް އަދާކުރަންޖެހޭ ޙައްޤުތަކެއް ތިބާގެ މައްޗަށް ވޭ. ولأهلك عليك حقا، އަދި ތިބާގެ އަހުލުވެރިންނަށްޓަކާ ތިބާ އަދާކުރަންޖެހޭ ޙައްޤުތަކެއް ތިބާގެ މައްޗަށް ވޭ. فأعط كل ذي حق حقه، ކޮންމެ ފަރާތަކަށް ވެސް އެ ފަރާތަކަށް އަދާކުރަންޖެހޭ ޙައްޤުތައް ހެޔޮގޮތުގަ އަދާކޮށްދޭށޭ. މި ބަސްފުޅު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިޤްރާރު ވަޑައިގެން ޙަދީޘް ކުރެއްވި، صدق سلمان، ސަލްމާނު އެ ވިދާޅުވީ ތެދު ބަސްފުޅެކޭ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚު، އެހެންވީމަ، އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީނުގެ މާތް މަތިވެރި ޢަޤީދާގެ އަހުލުވެރިން ކަމުގަ، އެ ދީނުގަ ޝަރުޢު ކުރައްވާފާ އެންމެހާ ކަންކަމެއް ޤަބޫލުކޮށް، އެ ދީނުގަ ވާޖިބު ކުރައްވާފާ އެންމެހާ ވާޖިބުތަކަށް ރައްކާތެރިވެ، އަޅުކަންތައް ހެޔޮގޮތުގަ އަދާކޮށް، ޙަރާން ކަންކަމުން ދުރުވެ ރައްކާތެރިވެ، އެ ކަލާނގެ ޝަރުޢުގަ ލައްވާފާވާ އެންމެހާ ޙުކުމްފުޅުތަކެއް އަޅުގަނޑުމެން އެތެރެފުށާއި ބޭރުފުށުން ޤަބޫލުކޮށް، އެ ކަންކަން އަޅުގަނޑުމެންގެ ހުރިހާ ނިޒާމްތަކެއްގަ އެއަށް ޢަމަލުކޮށް، ތަންފީޒު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީނުގަ މާތް ﷲ ކަނޑައަޅުއްވާފާވާ މެދުމިނުގެ ޢަދުލުވެރި ދީނުގެ އަހުލުވެރިން ކަމުގަ ވެގެން ދާނެ. أقول قولي هذا وأستغفر الله العظيم لي ولكم ولسائر المسلمين والمؤمنين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله، الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها المسلمون، أوصيكم ونفسي بتقوى الله عز وجل. އެންމެހާ ޙަމްދު ސަނާ ތަޢުރީފު ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެއީ އިސްލާމް ދީނަށް އަޅަމެންނަށް ހިދާޔަތު ދެއްކެވި މަތިވެރި ރަސްކަލާނގެ. އެކަލާނގެ އަޅަމެންނަށް އެ ހިދާޔަތު ނުދެއްކޭނަމަ، އަޅަމެންނަކީ އެ ހިދާޔަތުގެ އަހުލުވެރިން ކަމުގަ ނުވީސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމަށް އަޅުހެކިވަން. އެކަލާނގެއަށް އެއްވެސް ބައިވެރިޔަކު ޝަރީކަކު ނުވޭ. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ އެކަލާނގެ އަޅާ އަދި ރަސޫލާ ކަމަށް ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ އަޅާ އަދި އަޅަމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށާއި، އެކަލޭގެފާނުގެ އާލުންނާއި އަޞްޙާބުންނަށް އަދި ޤިޔާމަތަށް ދާންދެން ހެޔޮގޮތުގަ އެބޭކަލުންނަށް ތަބާވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް އަޅުގަނޑުގެ ނަފްސާ ތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނަށް ވަޞިއްޔަތްކުރަން. އެކަލާނގެ ފޮތުގަ ވަޙީކުރެއްވި، يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ ތަޤްވާވެރިވާށި. އަދި ސީދާވެގެންވާ ބުނުމަކުން ތިޔަބައިމީހުން ބަސް ބުނާށި. يصلح لكم أعمالكم ويغفر لكم ذنوبكم. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންގެ ޢަމަލުތައް އިޞްލާޙުކޮށްދެއްވާނެ. އަދި ތިޔަބައިމީހުންގެ ފާފަތައް ފުއްސަވާދެއްވާނެ. ومن يطع الله ورسوله فقد فاز فوزا عظيما. އަދި ﷲ އާއި އެ އިލާހުގެ ރަސޫލާއަށް ކިޔަމަންތެރިވެއްޖެ މީހާ ދަންނާށޭ، ފަހެ ހަމަ ކަށަވަރުން އޭނާ ބޮޑުވެގެންވާ ކާމިޔާބަކުން ކާމިޔާބުވެއްޖެ. فاتقوا الله يا عباد الله. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފައިވާ މެދުމިނުގެ މިންގަނޑުން ކަހާލުމަކީ ޙައްދު ފަހަނައަޅާ ދިއުން. އެ ދީނަށް ކަންކަން އިތުރު ކުރުމާއި، ދީނުގަ ނެތް ކަންކަން ދީނުގެ ތެރެއަށް ވެއްދުމާއި، ދީނު އެކަލާނގެ ޝަރުޢު ކުރައްވާފައިވާ ބައެއް ކަންކަން ދޫކޮށްލުމަކީ އެކަލާނގެ ކަނޑައަޅުއްވާފައިވާ މެދުމިނުން ކަހާލުން. ޝައިޠާނާ އުއްމީދު ކުރަނީ ކޮންމެވެސް އެއްދިމާލަކުން އިންސާނާ މަގުފުރެއްދުން. ދީނަށް އިތުރުކުރުން ކަމުގަވިޔަސް، ދީނުގަ ހިމެނޭ ކަންކަން އުނިކުރުން ކަމުގަވިޔަސް، ކޮންމެ ދިމާލަކުން އިންސާނާ ޙައްދު ފަހަނައެޅިޔަސް، ޝައިޠާނާއަށް ވަރިހަމަ. އަލްއިމާމު އަލްއައުޒާޢީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވާފާ ކޮންމެ އަމުރުފުޅެއްގަވެސް ޝައިޠާނާ އިންސާނާގެ ފަރާތުން އުއްމީދު ކުރާ ދެކަމެއްވޭ. އެއީ އިތުރުކުރުން، ޙައްދު ފަހަނައެޅުމާއި، އިންސާނާ އެކަމުގަ ފަރުވާ ކުޑަކުރުމެއް. އެހެންވީމަ، މި ދެމަގަކީވެސް ޙައްދު ފަހަނައެޅުމުގެ ދެ ޢަމަލު. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، އަޅުގަނޑުމެންގެ އިސްލާމީ މުޖްތަމަޢު މިއަދު މި ޙައްދު ފަހަނައެޅުމުގެ ދެބައިވެސް މިދަނީ ފެންނަމުން. ބައެއް މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކާފިރުވެ، އެކަލާނގެ އާޔަތްތަކަށާއި، އެކަލާނގެ ފޮތަށާއި، އެކަލާނގެ ޒާތުފުޅަށް އަދި އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފުރައްސާރަ ކުރޭ. އިސްލާމް ދީނުގެ އިންތަކުން ބޭރުވެ، ދީނަށް ހަޖޫ ޖަހާ މީހުން އަޅުގަނޑުމެން ތެރޭގަ މަދުންނަމަވެސް މިދަނީ ފެންނަމުން. އެއީ ޙައްދު ފަހަނައެޅުން. އެބައިމީހުން އެވަނީ އިސްލާމީ އުއްމަތާއި މުސްލިމުންނާއި އެބައިމީހުންނާ އޮތް ގުޅުން ކެނޑިގެން ގޮއްސަ. ވާރުތަވުމާއި ކައިވެނި ގުޅުމާއި މި ހުރިހާ ކަމެއް އެވަނީ އިސްލާމީ އުއްމަތުން ކެނޑިގެން ގޮސް، އެބައިމީހުންނަކީ ކުފުރުގެ އަހުލުވެރިން ކަމުގަވެ، އެބައިމީހުންގެ ޢަމަލުތަކެއް އެވަނީ ބާޠިލުވެގެން ގޮސް. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، ހަމަ އެއާއެކުގަ ޝަރުޢީ ނައްޞުތައް އޭގެ ޞައްޙަ މަފްހޫމުން އެއްކިބާކޮށް، އިސްލާމުގެ ގޮތުގަ ތިބެ ޝަހާދަތް ކިޔާ ނަމާދު ކުރާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގެ އަހުލުވެރިންގެ މައްޗަށް ކުފުރުގެ ޙުކުމް ޖެހުމާއި، އެބައިމީހުން ދީނުން ބޭރުކޮށް، އެބައިމީހުންނަކީ ކާފަރުން ކަމުގަ ކަނޑައެޅުމާއި، އޭގެ މައްޗަށް އެބައިމީހުންގެ ފުރާނަޔާއި، އެބައިމީހުންގެ މުދާ ހުއްދަ ކުރުމަކީ ދީނުގަ ޙައްދު ފަހަނައަޅާ ދިއުން. ހަމަ އެއާއެކުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޢަދުލު ޝަރީޢަތުގެ ދަށުން ހިޔާވަހިކަން ދީފައިވާ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ދިރިއުޅޭ ޣައިރު މުސްލިމުންނާއި، އެބައިމީހުންގެ ޖާނާއި މާލަށް ނުރައްކާ ކުރުމުގެ ޢަޤީދާއަކީ ވެސް ދީނުގަ ﷲ ކަނޑައަޅުއްވާފަ އިމުން މީހާ އެއްކިބާވެ ޙައްދު ފަހަނައަޅާ ދިއުން. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، އިސްލާމް ދީން ﷲ ބާވާލައްވާފަވަނީ މާތް މަތިވެރި މަޤްޞަދުތަކެއް ޙާޞިލު ކުރުމަށްޓަކާ. އިސްލާމީ ޝަރީޢަތުގެ އެއްވެސް ނައްޞެއް މި މަޤްޞަދުތަކާ ޚިލާފަށް ތަފްސީރު ކުރެވިގެން ނުވާނެ. އިސްލާމް ދީނުގެ ޙުރުމަތް ކެނޑޭ ގޮތަކަށް ދީނުގެ ނައްޞެއް ޝަރަޙަ ކުރެވިގެން ނުވާނެ. އިންސާނުގެ މުދަލާއި ޖާނުގެ ޙުރުމަތް ކެނޑޭ ގޮތަކަށް ޝަރުޢީ އެއްވެސް ނައްޞެއް ތަފްސީރު ކުރެވިގެން ނުވާނެ. އިސްލާމުގެ ނަސްލާއި އަބުރާ ޢިއްޒަތުގެ ޙުރުމަތް ކެނޑޭ ގޮތަކަށް ޝަރީޢަތުގެ އެއްވެސް ނަފްސެއް ތަފްސީރު ކުރެވި، ތަރުޖަމާ ކުރެވިގެން ނުވާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ޤުރްއާނާއި، އޭގެ ޝަރަޙަ ކަމުގަ ސުންނަތުގެ ހުރިހާ ނައްޞުތަކެއްގެ މަޤްޞަދަކީ، މި މަތިވެރި މަޤްޞަދުތައް ޙާޞިލުކޮށްދިނުން. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚް، ދީނުގެ މި އިމުން ހައްދުފަހަނަޅާ ދިއުމުގެ ތެރޭގަ، އިސްލާމް ދީނުގެ ޙުކުމްފުޅުތަކާއި، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާއި، އަދި އޭގެ އިތުރުން ދީނުގެ ޢިލްމުގެ އަހުލުވެރިންނަށް ފުރައްސާރަ ކުރުމަކީ ވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު މިއަދު ފެންނަމުންދާ ކަމެއް. ތަބޫކު ހަނގުރާމައިގަ މުސްލިމުންނަށް ފުރައްސާރަ ކުރި މުނާފިޤުންގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ބަޔާން ކުރައްވާފައި. އެބައިމީހުން އަޞްޙާބޭކަލުންނަށް ފުރައްސާރަ ކުރި. އަޞްޙާބޭކަލުންނަކީ ހަނގުރާމައިގެ މައިދާނުގަ ފިނޑި ކެއުމުގަ ވަރުގަދަ ބައެއްކަމުގަ ބުނެ، އެބޭކަލުންނަށް ހަޖޫ ޖަހާ، އެބޭކަލުންނަށް ހަޖޫ ޖަހާ އެތައް ބައިވަރު ފުރައްސާރައެއް ކުރަމުން ދިޔަ. މީގެ ޖަވާބަކަށްވީ، ނަތީޖާއަކަށްވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ޙަޤީޤަތް ބަޔާން ކުރައްވާ، ސޫރަތު ތައުބާގެ 65 ވަނަ އާޔަތް އަދި 66 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، وَلَئِن سَأَلْتَهُمْ، ކަލޭގެފާނު އެބައިމީހުންނާ އެކަމާމެދު ސުވާލު ކުރައްވައިފިކަމުގަ ވާނަމަ، لَيَقُولُنَّ، އެމީހުން ދަންނަވާނެކަން ކަށަވަރޭ، إِنَّمَا كُنَّا نَخُوضُ وَنَلْعَبُ، އެއީ ތިމަންމެން ކުޅެ މަޖާކޮށް ސަކަރާތްޖަހަން އެހެން ދައްކާލި ވާހަކައެކޭ. އެއީ ޙަޤީޤަތުގަ ތިމަންމެން އެގޮތް ގަބޫލުކޮށްގެން ދެއްކި ވާހަކައެއް ނޫނޭ. މަޖަލަކަށް ދެއްކި ވާހަކައެކޭ. އެހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، قُلْ، ކަލޭގެފާނު ވިދާޅުވާށި، أَبِاللَّهِ وَآيَاتِهِ وَرَسُولِهِ كُنْتُمْ تَسْتَهْزِئُونَ. ތިޔަބައިމީހުން ފުރައްސާރަ ކުރާ ކަމުގަ ވަނީ، އެކަލާނގެ ﷲ އަށާއި، އެކަލާނގެ އާޔަތްތަކަށާއި، އެކަލާނގެ ރަސޫލާއަށް ހެއްޔޭ؟ لَا تَعْتَذِرُوا، ތިޔަބައިމީހުން ޢުޛުރު ނުދައްކާށޭ. قَدْ كَفَرْتُمْ بَعْدَ إِيمَانِكُمْ، ތިޔަބައިމީހުން ވަނީ ތިޔަބައިމީހުންގެ އީމާންކަމަށްފަހުގަ ކާފިރުވެފައޭ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚް، އިސްލާމް ދީނުގެ ޙުކުމްފުޅުތަކަށް ފުރައްސާރަ ކުރުމަކީ އާދައިގެ ކަމެއް ނޫން. ދީނުގެ ޙުކުމްފުޅުތަކަކީ ސަމާސާއެއް ނޫން. އަޅުގަނޑުމެން ތެރޭގަ މަޖަލާ ސަކަރާތުގެ ތެރޭގަ ޝަރުޢީ ޙުކުމްފުޅުތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ހިތުހުރިހާ ގޮތަކަށް ދައްކައިގެން ނުވާނެ. މީހާއަށް ނޭނގި ހުއްޓާ އިސްލާމްކަމުގެ ތަރަހައިން މީހާ ބޭރުވެ، ކުފުރުގެ ތެރެއަށް މީހާ ވަދެގެން ހިނގައިދާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފައިވާ މަތިވެރި ޢަޤީދާގެ މެދުމިނުގެ ތެރެއިން ދީނުގެ ޝަރީޢަތުގެ ތެރޭގަ އެކަލާނގެ ލައްވާފައިވާ ޙުކުމްފުޅުތަކަކީ ޙައްދު ފަހަނައަޅާ ދިޔުމެއް ނޫން. އޭގެ ތެރޭގަ އެކަލާނގެ ޝަރުޢު ކުރައްވާފައިވާ ޙުކުމްފުޅުތައް ބަޔާންކޮށްދިނުމާއި، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުމާއި، ސުންނަތުގެ ކަންކަމަށް މީހާ ޢަމަލު ކުރުމާއި، ޙަރާން ކަންކަމުން ދުރުވެ ރައްކާތެރިވުމަކީ އެއްވެސް ޙާލެއްގަ ޙައްދު ފަހަނައަޅާ ދިޔުމެއް ނޫން. ހަމައެއާއެކުގަ އެކަލާނގެ ޝަރުޢު ކުރައްވާފައިވާ ގޮތަށް ޝަރުޢީ ލިބާހުން މީހާ ނިވާވެ ޙިޖާބުވުމަކީ ފަހަރެއްގަވެސް ޙައްދު ފަހަނައަޅާ ދިޔުމުގެ ޢަމަލެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެން އިސްލާމުން ގޮތުގަ ތިބެ، މިފަދަ އެންމެހާ ޢަމަލުތަކުން ރައްކާތެރިވެ، ދީނުގަ ކަނޑައަޅުއްވާފަ މެދުމިނުގެ އުޞޫލަށް އަޅުގަނޑުމެން ޢަމަލުތައް ސީދާ ކުރެވެއްޖެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެން އެންމެންނަކީ އެ ދީނުގެ ސީދާވެގެންވާ މަގުގަ ސާބިތުވެ ތިބެ، އެއްވެސް އަތަކުން ޙައްދު ފަހަނަ ނުދާ މެދުމިނުގެ ބައެއްކަމުގަ ލައްވާށި. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. اللهم أعز الإسلام والمسلمين وأذل الشرك والمشركين ودمر أعداءك أعداء الدين. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންނީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ ޙަޤީޤީ މަފްހޫމުގަ ސާބިތުވެ ތިބެ، އެ ދީނުގެ ޞައްޙަ މަފްހޫމަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ލައްވާށި. ފަނާކުރަނިވި ބާޠިލު ފާސިދު ފިކުރުތަކުން އަޅަމެން ރައްކާތެރި ކުރައްވާށި. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެއާއި އިސްލާމީ އުއްމަތް ތިޔާގި ކުރައްވާ ތިޔާގިކަން ދަމަހައްޓަވާނދޭވެ. އަޅަމެންގެ މަސްވެރިކަމާއި، އެންވެރިކަމާއި، ދަނޑުވެރިކަމުގަ ބަރަކާތްލައްވާ، އިޤްތިޞާދީ އެންމެހާ ޞިނާޢަތްތަކުގަ ބަރަކާތްލައްވާ، ޙަލާލު ގޮތުގަ ހޯދާ ރިޒްޤުގަ ބަރަކާތްލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންނީ ލިބޭ މިންވަރަށް ފުއްދައިގެން ދިރިއުޅޭ ބައެއްކަމުގަ ލައްވާނދޭވެ. އިސްރާފް ކުރާ ބައެއްކަމުގަ އަޅަމެން ނުލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިސްލާމް ދީނާއި ދުނިޔޭ ކަންކަން އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާ ފަރާތްތަކަށް ހިދާޔަތާއި ނަޞްރާއި ތައުފީޤު ދެއްވާނދޭވެ. ދުނިޔޭގަވެސް ހެޔޮކަން، އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޒާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކުގަ އަނިޔާ ލިބެމުންދާ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ރަޙްމަތްލައްވާ، އެބައިމީހުންގެ ޢަދުއްވުންގެ މައްޗަށް އެބައިމީހުން ނަޞްރާއި ކާމިޔާބު ދެއްވާނދޭވެ. ފަލަސްޠީނުގަ، ޣައްޒާގަ އަނިޔާ ލިބެމުންދާ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ރަޙްމަތްލައްވާ، ޔަހޫދީންގެ މައްޗަށް އެބައިމީހުން ނަޞްރާއި ކާމިޔާބު ދެއްވާނދޭވެ. ޔަހޫދީންގެ އަނިޔާވެރި ވަގުތަކުން އަލް މަސްޖިދުލް އަޤްޞާ ޠާހިރު ކުރައްވާ، އެތާނގެ ވަށާގެންވާ ބިންތައް މިނިވަން ކޮށްދެއްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންނީ ފިތުނަ ފަސާދައިން އެއްކިބާވެފާވާ ޞުލްޙަ މަސަލަސްކަމަށް ލޯބިވާ އެއްބައިވަންތަ އެކުވެރި ބައެއްކަމުގަ ލައްވާނދޭ. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا، تراصوا. ދެބޭފުޅުން ދޭތެރޭގަ އޮއްސަން ނޯންނާނެ، ކައިރި ކައިރި ޖެހިވަޑައިގެން ސަފުތައް ސީދާ ކުރުން. މިސްކިތުން ބޭރުގަ ސަފު ހައްދަވާ ބޭފުޅުން ޤިބްލަޔަށް ސަފުތައް ސީދާކޮށް ތަރުތީބު ކުރުމަށް ދަންނަވަން. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. وما كان المؤمنون لينفروا كافة، فلولا نفر من كل فرقة منهم طائفة ليتفقهوا في الدين ولينذروا قومهم إذا رجعوا إليهم لعلهم يحذرون. يا أيها الذين آمنوا قاتلوا الذين يلونكم من الكفار وليجدوا فيكم غلظة واعلموا أن الله مع المتقين. وإذا ما أنزلت سورة فمنهم من يقول أيكم زادته هذه إيمانا فأما الذين آمنوا فزادتهم إيمانا وهم يستبشرون. وأما الذين في قلوبهم مرض فزادتهم رجسا إلى رجسهم، فزادتهم رجسا إلى رجسهم وماتوا وهم كافرون. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. أولا يرون أنهم يفتنون في كل عام مرة أو مرتين ثم لا يتوبون ولا هم يذكرون. وإذا ما أنزلت سورة نظر بعضهم إلى بعض هل يراكم من أحد ثم انصرفوا. صرف الله قلوبهم بأنهم قوم لا يفقهون. لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم. فإن تولوا فقل حسبي الله لا إله إلا هو عليه توكلت وهو رب العرش العظيم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. أستغفر الله، أستغفر الله. اللهم أنت السلام.